선풍기 앞에 있으면 그렇게 시원한데 그 바람을 아이스크림에 쐬면 녹아버려. 이상하지 않아? 사실 선풍기 바람이 찬 바람은 아니야. 그냥 주변 공기를 빠르게 움직이는 바람일 뿐이야. 사람이 시원하다고 느끼는 건 땀이 증발할 때 열이 빠져나가기 때문이지. 선풍기가 도와주는 건 바로 그 증발이야. 근데 아이스크림은 달라. 표면에 땀 같은 액체가 없고 선풍기 바람이 오히려 따뜻한 공기를 계속 공급하거든. 그래서 사람은 시원해지는데 아이스크림은 녹는 거야. 같은 바람인데 누군가에겐 시원하고 누군가에겐 뜨거운 거지. 좋아요 한번 시원하게 부탁해.